మరి ఉట్నూరు మండలంలోని ఈరోజు ఉట్నూరు ప్రజలంతా మరి ఈరోజు పూలాల సందర్భంగా మరి అందరు ప్రజలకు శుభాకాంక్షలు తెలియజేస్తూ మరి మా యొక్క ఆదివాసీ గిరిజనుల యొక్క సాంప్రదాయం ప్రకారం మేము మరి పూలాలంటే మాకు పూలాల తర్వాత మరి దీపావళి పెద్ద పండుగ,
ముఖ్యంగా ఈరోజు ఏమంటే మా యొక్క ఆవులు పశువులను ఈరోజు ఎద్దులను ఏదైతే ప్రతి ఏటా మేము పంట పొలాల చేనులు చేసుకొని ఈరోజు వీటిది మరి ఎద్దుల యొక్క ఆవుల యొక్క ఈరోజు ఒక పోలాల పండు వీటిని ఒక విశ్రాంతి దినంగా వీటి యొక్క పండుగ ఈరోజు నైవేద్యం పెడతాము. కాబట్టి ఈరోజు మరి ఉమ్మడి జిల్లాలో ఉన్నటువంటి ఆదివాసీ మరి గిరిజనులు ఇంకా ఈరోజు మేము ఆదివాసీ సాంప్రదాయం ప్రకారంగా మా ఆనివాదం ప్రకారంగా పెద్దలు ఎప్పటి నుంచి వస్తున్న ఆనివాదం ప్రకారంగా ఈరోజు మేము ఇక్కడ హనుమాన్ మందిర్లోని ఈరోజు మరి మా యొక్క సాంప్రదాయం ప్రకారంగా ఈరోజు మా యొక్క ఎడ్లను ఈరోజు తింపడం జరుగుతుంది, పూజలు చేయడం జరుగుతుంది. కాబట్టి ఈరోజు ఏదైతే ప్రజలు ఉన్నారో ప్రజల తరపున మరి మా యొక్క ఇన్ని రోజులు మాకు కష్ట సుఖాలు మరి మా యొక్క ఎడ్లు మరి మా ఇంటి వ్యవసాయం కానీ చేసుకున్నటువంటి ఎడ్లను ఈరోజు అవిటి కష్ట సుఖాలు మంచిగుండాలనే విధంగా ఈరోజు మేము మరి ఆ దేవుణ్ణి ఆంజనేయ స్వామి దేవుణ్ణి మొక్కి ఈరోజు మళ్ళీ ఇక్కడ నుంచి మళ్ళీ ఇంటికాడ తీసుకుపోయినాక మా యొక్క ఏదైతే పందిరు ఉంటుందో ఆకిలు ఉంటుందో ఇంటి ముంగట అందరు కుటుంబంతో సహా పూజలు చేసి ఎడ్లకు ముందు నైవేద్యం పెట్టిన తర్వాతనే మేము మా యొక్క కుటుంబ సభ్యులు కూడా నైవేద్యం అనేది తినడం జరుగుతుందని తెలియజేస్తున్నాం.